เอาครับ เบิ่งงัวงามนี่นะพี่น้องนะครับ SK 520 นะครับ SK 520 ของโชคนิรมิตฟาร์มนะครับผม นี่ครับ KF นะครับ KF 31 ของ TJ 9 ฟาร์มด้วยครับพี่น้องนะครับ สวัสดีครับพ่อแม่พี่น้องช่องลูกข้าวเหนียวเสืออีสานนะครับ มื้อนี้ผมบ่าวอาทีก็พาพี่พาน้องนะครับ มาเบิ่งคอกบ้านๆเฮาแล้วก็ผม มื้อนี้ก็เปิดราคายามมื้อแลงนะครับพี่น้อง สำหรับผู้ใดกำลังหางัวผู้พ่อพันธุ์เด้อครับพี่น้อง ผู้ใดกำลังหางัวผู้พ่อพันธุ์นะครับ ถือว่าเป็นอนาคตพ่อพันธุ์อีกตัวหนึ่งนะครับผม มื้อนี้ก็พามาเบิ่งนะครับ งัวผู้อนาคตพ่อพันธุ์นะครับ อายุนะครับ 6 เดือนกว่านะพี่น้องนะครับ 6 เดือนสิเข้า 7 เดือนนะครับ เป็นลูกชายของ SK นะครับ SK 520 นะครับ SK 520 ของโชคนิรมิตฟาร์มนะครับผม ตอนนี้อายุเพิ่นนะครับ ก็ได้ 6 เดือนแล้วนะครับ เอาครับ กับแม่เพิ่นนี่ครับ แม่นะครับ ลูก 520 นะครับพี่น้องนะครับ อายุ 6 เดือนนะครับ ผู้ใดสนใจนะครับ มื้อนี้ก็มาเบิ่งนะครับ แดงๆงามๆ โคมนี่นะครับ แม่ลูกนะครับ เอาครับ แม่ท้องได้ 3 เดือนนะครับ ท้องพ่อใดก็ครับแม่ ท้องศรรามนะครับผม ท้องศรรามนะครับ หลอดสุดท้ายเลยเพิ่นว่านะครับ นี่ครับ แม่ท้องศรรามนะครับพี่น้อง นี่ครับ แม่ท้องที่เท่าไหร่แล้วครับนี่ ท้องที่เท่าไหร่แล้ว ตัวนี้ท้องสามเลยลูกท้อง เพราะว่าลูกมันขี้นะ นี่นะครับ มันให้ลูกปีละตัวมันวะ แม่นครับ แม่น นี่ครับ ท้องที่สามเด้อพี่น้องนะครับ อยู่ในท้องศรรามนะครับ 3 เดือนแล้วนะครับพี่น้อง ศรรามนะครับ ผู้ใดมาซื้อก็เอาหมอมาตรวจเอานำนะครับ เอาหมอมาตรวจเอาเลยเพิ่นว่านะครับ หลอดเดียวติดเลยเพิ่นว่า หมอที่มาผสม หมอใดผสมนะครับ หมอโจ้ ก้ามปูฟาร์มนะครับ ศรรามหลอดสุดท้ายของหมอโจ้นะครับ มาอยู่คอกนี่เด้อพี่น้องนะครับ 3 เดือนแล้วนะครับ ลูกตัวที่สามอยู่ในท้องครับแม่นี่นะครับ ลูกชายเพิ่นก็ได้ 6 เดือนกว่านะครับ SK 520 นะครับ ลูก SK 520 นะครับ แข้งขาดีนะครับ อนาคตพ่อพันธุ์ได้นะครับ เดี๋ยวให้เบิ่งแม่เพิ่นนะครับ แม่ส่วนสูงก็ประมาณถึง 160 บ่ครับแม่ ประมาณ 160 นะครับ ประมาณ 160 นะครับ ท้องที่สามเด้อครับพี่น้องนะครับ ศรราม ผู้ใดกำลังหาลูกศรรามนะครับ นี่ครับ หลอดสุดท้ายของก้ามปูฟาร์มมาอยู่ที่คอกนะครับ พ่อนกนะครับ ครับ แม่เป็นลูกกระทบเนาะ นี่นะครับ แม่เป็นลูกกระทบนะครับ เบิ่งครับ แข้งขาดีนะครับ โครงสร้างนะครับ เอา แม่ฮ้องไว้หลายปานใดนะครับ 60 เนาะ เอา แม่เปิดไว้ 60 นะครับพี่น้องนะครับ เปิดไว้ 60 นะครับ เบิ่งแข้งขานะครับ นี่ครับ แม่เปิดไว้ 60 นะครับพี่น้องนะครับ แม่ท้อง 3 เดือนนะครับ แม่เปิดไว้ 60 นะครับ ผู้ใดอยากซื้อเหมาก็ได้นะครับ คันไผมั่นใจนะครับ หรืออยากซื้อแยกนะครับ แม่ท้องศรรามได้ 3 เดือนนะครับ ท้องสามนะครับ ส่วนสูงประมาณ 160 นะครับ เอา เบิ่งรอบตัวแข้งขานะครับ เรื่อยๆนะครับ เอาครับ เลี้ยงง่ายบ่ครับ กินง่ายบ่ เลี้ยงง่าย กินหญ้าดีเนาะ บ่หิเนาะ เอาครับ กินได้เบิดเอาเพิ่นว่านะครับ เลี้ยงพวกนี้นะครับ หางยาวลากดินเนาะพี่น้อง เบิ่งครับ นี่ครับ ผู้ใดมักแดงๆนะครับ โครงใหญ่ๆนะครับ เป็นลูกกระทบนะพี่น้อง เอาให้เบิ่งรอบตัวนะครับ ส่วนสูง 160 ได้นะครับพี่น้องนะครับ นี่ครับ แม่เพิ่นเปิดไว้ 60 นะครับ เอามาเบิ่งลูกชายเพิ่นนะครับ เอา ลูกชายนะครับพี่น้องนะครับ SK 520 นะครับ เปิดไว้เท่าไหร่ครับลูกชาย 40 เปิดไว้ 40,000 นะครับพี่น้องนะครับ เปิดไว้ 40 นะครับ เอาให้ย่างให้เบิ่งนะครับ เบิ่งครับ 6 เดือนนะครับ เอา นี่ครับ ย่างให้เบิ่งเลยพี่น้องนะครับ ลูก 520 นะพี่น้อง มาเบิ่งครับ แข้งขาเบิ่งครับ นี่ครับ ใครกำลังหาพ่อพันธุ์นะครับ คุ้มฝูงเด้อพี่น้อง มาเอาเด้อครับพี่น้อง 40,000 ราคาเปิดนะครับ ราคาฮ้องนะครับ โคมนี่นะครับ เอาครับ กันยกโคม 95 เด้อพี่น้อง ไปที่มาเอาโคมนี่ยกโคม 95 ครับ เอาครับ เอา แม่ลูกโคมนี่นะครับ คันแยกลูกก็ 40 นะครับ แม่ 60 เด้อพี่น้อง ราคาฮ้องนะครับ เอาครับ คันยกโคมเลย 95 นะครับ โคมนี่นะครับ เอาครับ อีกตัวหนึ่งนะพี่น้องนะครับ ก็สิมีแม่สาวนะครับ แม่สาวก็เปิดราคาด้วยครับพี่น้องนะครับ อีกตัวหนึ่งนะครับ พี่สาวของเพิ่นนะครับ พี่สาวของผู้บ่าวน้อยตัวนี้นะครับ พี่สาวนะครับ ได้จักเดือนแล้วครับ พี่สาวเพิ่นนี่ ได้ 2 เดือนกว่าๆ แล้วครับ สิเข้าปีหนึ่งอะเนาะ ปีหนึ่งเนาะ เอา นี่นะครับ เป็นลูกของพ่อใดก่อนครับ ลูกมิสเตอร์สติงเรย์นะครับผม ของก้ามปูฟาร์มนะครับ ปีหนึ่งนะครับ ป๊าด แดงพี่น้อง แดงครับพี่น้อง แดงกวงตรง แดงจนแสบตานะครับ นี่ครับ ส่วนสูงก็ประมาณ 130 เด้อพี่น้องนะครับ 130 บวกขึ้นนะครับ น่าจะ โอ้ 135 ถึงบ่ ประมาณ 135 นะครับ งัวปีหนึ่งนะครับ เอาครับ เปิดไว้หลายปานใดก่อนครับ เปิดไว้ 37 เนาะพี่น้อง เปิดไว้ 37 ราคาฮ้องนะครับ 37 นะครับ เอาครับ เบิ่งแข้งขาเด้อพี่น้อง นี่ราคาฮ้องนะพี่น้อง ต่อรองได้นะครับ นี่ครับ นี่ครับ น้องกับเอื้อยเด้อพี่น้อง นี่ครับ นี่น้องชายเพิ่นนะครับ นี่ครับ น้องกับเอื้อยนะครับ เอื้อยได้ปีหนึ่งนะครับ เอา นี่ครับ ประมาณปี ถึงปีสองมั้ย นี่นะ นี่นะครับ ประมาณปี 2 ปี 12 ปี 13 นะครับ น้องก็สิเข้า 6 เดือนเนาะ นี่นะครับ น้องเข้า 6 เดือนนะครับ เอา ลองคำนวณเบิ่ง มันห่างกันจักเดือนวะ หก ประมาณ 7 8 9 โอ้ 13 พุ้นนะครับ นี่นะครับ แม่ครับ แม่ท้องพอดีนะครับ แต่ว่าเพิ่นว่าแม่ของเพิ่นนี่ให้ลูกถี่นะครับ เอาครับ เปิดไว้ 37 เด้อพี่น้อง ราคาฮ้องนะครับ เปิดไว้ 37 นะครับ งัวก็อยู่ที่บ้านดอนเรือนะครับผม ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดนะครับ นี่ครับ เอื้อยกับน้องนะครับ เบิ่งสีนะครับ ให้เบิ่งนะครับ เอา ผู้ใดกำลังหาพ่อพันธุ์ก็มีนะครับ สาวน้อยนะครับ อนาคตแม่พันธุ์โครงสร้างดีๆ นะครับ สี บอกเลยว่าจัดนะครับ นี่ครับ ให้เบิ่งสีนะครับ เขาก็แท่งแดงไม้เพิ่นว่าจะตื่นจักหน่อยนะครับ เอา เอาครับ เบิ่งงัวงามนี่นะพี่น้องนะครับ เอา ผู้ใดกำลังหางัวไปเลี้ยง มาเด้อครับพี่น้อง บ้านดอนเรือ ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ด เอา ขอเบอร์โทรนะครับ บัดที่นี่ 089 940 8399 อีกรอบหนึ่งนะครับผม อีกรอบหนึ่งครับ เบอร์โทร 089 940 8399 นะครับผม นะครับ ราคาฮ้อง มีรถไปส่งครับ ท่านผู้สนใจ หารถให้ได้เนาะครับ นี่นะครับ ใครสนใจก็อยากให้มาเบิ่งตัวจริงนะครับ อยู่คอกอยู่ฟาร์มเด้อพี่น้องนะครับ อยากให้มาเบิ่งอยู่คอกเพิ่นนะครับ ผู้ใดสนใจนะครับ เอาครับ เอาครับ เบอร์โทรนะครับ นี่ครับ นี่คู่พ่อพันธุ์เพิ่นก็มีนะครับ เปิดหลายปานใดครับ คู่พ่อพันธุ์นี่ เอา แม่นี่ก็ท้องบ่ครับ นี่ท้องจักเดือนแล้วครับ แม่นี่ ท้อง 2 เดือน อ๋อ นี่ครับ บราซิล 2 เดือนกว่านะครับ ใส่ ท้อง SK31 นั่นล่ะ อ๋อ นี่ครับ KF นะครับ KF31 ของ TJ9 ฟาร์มเด้อครับพี่น้องนะครับ ตัวนี้เป็นงัวหัวลูกไอ้แดงกาฬสินธุ์ นี่ครับ แม่เป็นสายแดงกาฬสินธุ์นะครับ ใส่บราห์มันเด้อพี่น้องนะครับ งัวหูใส่บราห์มันนะครับ ลูกแดงกาฬสินธุ์นะครับ ท้องได้ 2 เดือนกว่าเนาะ ก็ผ่านมาสองรอบ ก็ต้องสิเข้ารอบที่สามนะครับ เอาครับ ให้ลูกจักตัวแล้วครับแม่นี่ แม่สาวครับ แม่สาวท้องแรกเนาะ ครับ แม่สาวท้องแรก ส่วนสูงก็อยู่ที่ประมาณเกือบ 160 แล้วพี่น้อง เบิ่งนะครับ ท้ายขานะครับ เอา ผู้ใดกำลังหาบราซิลนะครับ ใส่บราห์มันนะครับ เลือดร้อยนะครับ KF31 นะครับ ของ TJ9 ฟาร์มนะครับ เอาครับ เปิดไว้หลายปานใดครับนี่ ตัวนี้เปิด 65 ครับ เอา เปิดไว้ 65 เด้อครับ แม่นี่นะครับ เปิดไว้ 65 งัวสาวนะครับ ท้องแรกนะครับ ถ้าบ่มั่นใจก็ถ่ายผ่านรอบมัดจำก็ได้เด้อพี่น้องนะครับ คันอยากเอาชัวร์คือหาหมอมาตรวจนะครับ หาหมอมาตรวจนะครับ คันท้องผู้มาซื้อจ่ายเด้อครับ คันบ่ท้องเจ้าของงัวจ่ายนะครับ เอา อันนี้ผู้ อันนี้ลูกชายเจ้ารัก จักปีแล้วครับนี่ ตัวนี้เขา 20 เดือนครับ สิเข้า 20 เดือนนะครับ เอาครับ ซึ่งเป็นไปครับนี่ กำลังหัดได้สามตัวครับ อ๋อ กำลังหัดได้สามตัวนะครับ อันนี้ครับ ผู้ใดสายฮินดูบราซิลเนาะ นี่นะครับ ตัวเดียว ผมเดียวเลยมาเลย เอา สายฮินดูบราซิล ส่วนสูงก็อยู่ที่ประมาณ พอ 155 บ่ แม่เพิ่นเป็นบราซิลเด้เนาะ แม่นครับ แม่บราซิล เอา นี่นะครับ เปิดบ่ครับนี่ คู่นี่ พร้อมเซิงนี่ เปิดไว้หลายปานใดครับ เบิ่งครับ ครับ เอา มาฮอดแล้วเปิดยกคอกเลยพี่น้องนะครับ มื้อนี้ แน่ เห็นบ่ครับ เจ้าของงัวกำลังคิด กำลังถามเมียแล้วครับ ว่าเปิดไปเท่าไหร่แล้ว เฮาเฒ่าเพิ่นว่า อ๋อ เซิงมันแม่น แต่ผลงานมันออกเนาะ เอาครับ เบิ่งนะครับ เซิงสามตัวแล้วเพิ่นว่า แต่ผลงานมันออกนะครับ เอาครับ เปิดบ่ เอา คันเปิดอีกอะ เปิดให้พี่ให้น้องได้ฟังราคากันนะ งัวพ่อพันธุ์บราซิลนี่ อ๋อ เพิ่นว่าสนใจมาเบิ่งอยู่คอกนะครับ บ่ทันได้เปิดเพิ่นว่า เพิ่นก็กำลังให้หัดเซิงเนาะ งัวกำลังหัดเซิงนะครับ คันว่าเป็นบราซิลก็อยากให้เบิ่งตัวจริงเนาะนะครับ เอาครับ สำหรับผู้ชอบบราซิลเท่านั้นเด้อพี่น้องนะครับ ผู้มักบราห์มันก็สิว่า โอ้ย บราซิลมันบ่แม่นแล้วสมัยนี้ แต่ว่าคันผู้มักนี่ก็ยังถืกใจ ยังนี่ครับ แต่ตอนนี้ก็คือเป็นช่วงเปลี่ยนผ่านของฟาร์มเพิ่นนะครับ เพิ่นก็ลองเอาบราห์มันมาใส่นะครับ ตามกระแสนะครับ นี่ครับ โค้งดีๆนะพี่น้อง เปิดไว้ 65 นะครับ เอาครับ มื้อนี้ฟาร์มพ่อนกบ้านดอนเรือ ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดนะครับ มื้อนี้บ่าวว่าที่ก็พาพี่พาน้องมาเบิ่งนะครับ ฮินดูบราซิล มีเบิ่งลูกกระทบนะครับ เบิ่งนะครับ บราห์มันลูกผสมนะครับ อันเฮานะครับ เอาครับ นี่ครับ เจ้าของงัวเพิ่นมื้อนี้ ตัวนี้พ่อไทยกันปะ นี่เจ้าของงัวเพิ่น เอา เบอร์โทรกบไทยกันนะ บัดทีนี้ เอาเบอร์โทรอีกรอบหนึ่ง กบไทยกันนะ 089 089 940 940 8399 8399 นะครับ มาเบิ่งตัวจริงได้ตามเบอร์โทรนี่นะครับ ผู้ใดว่างๆก็มาเบิ่งนะครับ อันนี้ราคาเปิดบ่แม่นราคาจริงนะครับ ผู้เลี้ยงงัวก็อยากได้แพงนะครับ ผู้ซื้อก็อยากได้ถืกๆนะครับ แต่ว่าคันเว้ากันถืกคอถืกใจนะครับ อาจสิลดให้ได้หลายเพิ่นว่า เอา บอกว่ามาจากช่องลูกข้าวเหนียวเสียงอีสานนี่ก็สิมีส่วนลดให้แล้วนะครับพี่น้องนะครับ เอาครับ สาวสวยนี่เด้อพี่น้องนะครับ ไผมาก็มาแบ่งไปเลี้ยงนะครับ เอา สำหรับมื้อนี้ก็ต้องขอบคุณหลายๆนะครับ ท่านที่ชมแล้วถืกใจก็ยังบ่ทันได้กดไลค์กดแชร์กดติดตามก็นะครับ ช่วยกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เด้อครับพี่น้องนะครับ มื้อนี้นะครับ งัวงามๆอีสานบ้านเฮานะครับ เลี้ยงคอกบ้านๆนะครับ เอาครับ มีงัวงามก็เอามาให้พี่น้องได้เบิ่งนะครับ บรรยากาศนะครับ เอาครับ จากลาพี่น้องไปส่ำนี้ก่อนนะครับผม เอา สำหรับมื้อนี้เอาไว้ส่ำนี้ก่อนครับผม สวัสดีครับ